ฮ้อนคักหลายก็บ่เป็นตาอยู่เนาะ หนีไปหาหลบหม่องใดเย็นๆ พาเด็กน้อยหนีมาหาอาบน้ำซะตั๊ว ฮ้อนๆ นี่ลงไปอาบพี่น้อง ไปแช่อยู่หั่น จนหนาว คลองนี่เพิ่นก็สิปล่อยน้ำมาให้เล่นก่อนสงกรานต์ หลังสงกรานต์แล้วเพิ่นก็สิปิดน้ำไว้คือเก่า ไทบ้านก็มีรายได้นำพร้อม หลายคนเพิ่นก็ถามเข้ามาว่า คลองนี่อยู่ไสคือเป็นตาเล่นแท้ เป็นตาม่วนแท้ คลองนี่อยู่บ้านศิลาโกธา จังหวัดขอนแก่นค่ะ หลายคนเพิ่นอาจสิไปดูแล้ว หลายคนเพิ่นก็สิบ่ทันฮู้จักเนาะ ช่วงสงกรานต์นี่คนหลายคัก ส่ำกันล่ะกับอยู่ในเมืองขอนแก่น มื้อนี้คนก็หลายคือกัน เพราะว่ามันเป็นวันหยุด ต่างคนต่างพาพ่อพาแม่พาลูกมาพักผ่อน อาหารก็มีให้สั่งกินเยอะแยะ หม่องจอดรถก็ติดกับหม่องเล่นเด้พี่น้อง จอดไว้ข้างถนน สะดวกสบาย คนก็เลยมาหลาย ค่าโต๊ะนั่งก็บ่แพง เฮาสั่งอาหารนำเพิ่นกินน่ะ นั่งได้เบิดมื้อ ถ้าร้านใดบ่มีต้นไม้เพิ่นก็กางเต็นท์ให้แบบนี้ล่ะ เล่นคักๆ แล้วเพิ่นเมื่อย ย่างหากินได้บัดนี้ หลานชายก็ได้ คนหลายคักบ่ หมู่เจ้าว่าพี่น้อง ร้านค้าบอกว่า ถ้าวันเสาร์วันอาทิตย์นี่คนหลายคัก ถ้าผู้ใดอยากมีโต๊ะนั่งต้องมาแต่เช้าว่าซั่น ถ้ามาแต่เช้ามันก็บ่ทันฮ้อนเนาะ มันบ่ทันอยากอาบน้ำแล้ว คือสิมาจองโต๊ะไว้ก่อน เวลาเฮาฮ้อนเฮาจั่งลงอาบติ ปาไลเห็นแบบนี้ก็ดีใจนำเพิ่นพี่น้อง ผู้ใดมีไร่มีนาติดกับคลองนี่ เพิ่นก็สิมาปลูกเพิงไว้ถ้าขายอาหารให้นักท่องเที่ยว โอ้ มีรายได้เข้าสู่ชุมชน ร้านค้าก็ยาวสุดลูกหูลูกตา เฮาอยากหยังเฮาก็ย่างหาเลือกกินจั่งซี้ล่ะ สงกรานต์นี้ถ้าผู้ใดอยากไปปะแป้งสาวๆ นี่ ป๋องเดียวบ่พอบอกได้เลย เพราะว่าคนหลายคักอยู่หม่องนี้ ส่วนมากคนละแวกนี้ ถ้าเพิ่นบ่เข้าไปเที่ยวสงกรานต์ในเมือง เพิ่นก็สิมาหม่องนี้ล่ะ ไปในเมืองก็รถหลายรถติดเนาะพี่น้อง อยู่นี่เพิ่นก็จอดไว้เล่นเลย ย่างรวยๆ ไปเลย คลองนี่มันเป็นน้ำไหล มันก็เลยเล่นดี คนก็เลยมักแหม มันบ่แม่นน้ำนิ่ง น้ำก็ใสพร้อม มีหม่องลึก มีหม่องตื้นพร้อมเด้ แล้วเพิ่นก็มีห่วงยางให้สำหรับเด็กน้อยไว้ถ้าเส่า บางคนเพิ่นว่าสงกรานต์มันโดนโพด ข้อยอยากไปเล่นน้ำเดี๋ยวนี้แหมปาไล ไปได้เลยค่ะพี่น้อง จอดรถข้างทาง โดดตุ้มลงโลด บ่ได้มีพิธีรีตอง บ่ได้ใส่ชุดว่ายน้ำพร้อม พ่อแม่ก็ไปหาโต๊ะนั่งสั่งอาหารรอลูกบัดนี้ นี่ล่ะร้านค้า พาย่างเบิ่งอยู่นี่ บ่ต้องย้านเจ้าของอดกิน หลายคักพู้นน่ะ เฮาอยากร้านใด เฮาย่างหาเลือกเบิ่ง ร้านใดแซ่บบ่แซ่บ หรือครีเอเตอร์เพิ่นอยากไปเก็บภาพบรรยากาศวันสงกรานต์ ก็เป็นตาไปถ่ายค่ะพี่น้อง เพราะว่ามันเป็นบ้านๆ ดี เป็นธรรมชาติดี มื้อนี้พากันออกบ้านมา 4 โมงเช้า ว่าสิมาเล่นจักหน่อยล่ะสิกลับบ้าน มันบ่แม่น เด็กน้อยเล่นไปเล่นมาเพลิน บัดนี้บ่อยากขึ้น ปาไลก็เลยเดินรอเวลา พอให้เด็กน้อยเล่นเสร็จ มาทางนี้ก็สิคนหลายแหน่จักหน่อย เพราะว่ามันฮ่มดี ผู้ใดก็มักหม่องฮ่มเนาะ เพราะว่าอากาศมันฮ้อน เฮาหนีฮ้อนเนาะ พาพ่อพาแม่พาลูกพาเต้ามาปูสาดลงซะแล้ว ใกล้หม่องเล่นพร้อม สั่งอาหารมาจานเดียวก็นั่งได้เบิดมื้อ เพราะว่าเพิ่นบ่จำกัดเวลา ปีกายนี่บ่ทันมาเด้พี่น้อง เพราะว่าบ่ฮู้จัก เห็นแต่อยู่ในโซเชียลเพิ่นถ่ายลง งามงาม อยากมาว่าซั่น สงกรานต์ปีนี้ล่ะข้อยสิไป มาหาม่วน มาหาเบิ่งคน มาถ่ายคลิปไปซั้นล่ะเนาะ ดีกว่าอยู่บ้านแม่นบ่ คนหลายๆ เฒ่าอยู่ดอก หั้งอยากมาม่วนนำเขา มาเห็นเขาคึกคื้นก็ม่วนในใจนำเขาไป แม่นหลานข้อยอยู่ไสล่ะพี่น้อง ข้อยสิมาเอิ้นเขากลับบ้าน มันค่ำแล้ว สั่วสิเมือฮอดบ้านก็โดนเติบอยู่เด้